어린이 가족 뮤지컬 극장 아이홀 시어터가 신나는 여름방학을 맞아 제1회 청주국제가족극축제를 선보입니다. 중국에서도 비밀로 내려오는 신비한 변검과 다양한 마술이 함께하는 신비로운 변검 마술쇼. 친구 사이의 우정이 얼마나 소중한 것인가를 알려주는 스웨덴 아동극 깡통하나. 꿈과 희망 신나는 모험의 세계 네버랜드로 피터팬과 웬디와 함께 날아가 볼까요. 제1회 청주국제가족극축제와 함께 즐겁고 신나는 여름방학 맞이하시기 바랍니다.